హే యూ ఆల్, వెల్కమ్ టు మై ఛానల్. మార్నింగ్ 8:30కి అయితే ఆఫీస్ స్టార్ట్ అయిపోయింది. అయితే నైట్ లగేజ్ సర్దుకుంటూ పడుకోవడం చాలా లేట్ అయిపోయింది. సో నా కళ్ళు చూడండి చాలా టైర్డ్గా ఉన్నాయి. సడన్గా ఫైర్ అలారం అయితే మోగింది కంపెనీ. అయితే మేము ఫస్ట్ టెన్షన్ పడ్డాం. మళ్ళీ మాకైతే అనౌన్స్మెంట్ వచ్చింది అదొక రాంగ్ అలారం అనేసి. ఈరోజు ఇచ్చిన టాస్క్లన్నీ కంప్లీట్ చేస్తే లంచ్ బ్రేక్ అయితే వచ్చింది. సో లంచ్కి అయితే వెళ్ళాము. లంచ్లో ఏంటంటే మాకు ఒక యాప్ ఉంటుంది, హంగర్ బాక్స్ అని. సో అక్కడ యాప్లో మనకి ఏ ఐటెం కావాలో అది సెలెక్ట్ చేసుకొని అక్కడే పేమెంట్ కూడా జరిగిపోతుంది. తర్వాత ఒక క్యూఆర్ కోడ్ అయితే వస్తుంది మనకి. ఆ కోడ్ని మనం అక్కడ స్కాన్ చేసి వాళ్ళైతే ఫుడ్ మనకి ఇస్తారు. అలా వాళ్ళు ఇచ్చిన టాస్క్తో ఈరోజు అంతా కంప్లీట్ అయిపోయింది. నెక్స్ట్ ఒక కాఫీ తాగేసి టైం 5:30 అయ్యేసరికి 5:30 అవ్వడం ఆలస్యం రూమ్కి అయితే స్టార్ట్ అయిపోయాను. రోజు నడుచుకొని ఏం పోతాంలే అనేసి ఇక్కడికి వచ్చాను. బగ్గీ కోసం వెయిట్ చేస్తున్నాం. ఇక్కడ చూసారు కదా, వీళ్ళంతా బగ్గీ కోసమే వెయిట్ చేసేది. ఇక్కడ వెయిటింగ్ టైం బదులు మనం నడుచుకొని వెళ్ళిపోవచ్చు. బట్ స్టిల్ నడవడానికి లేజీగా ఉన్నప్పుడు వెయిట్ చేసి అయితే వెళ్ళొచ్చు బగ్గీలో. అలా మెయిన్ గేట్ దగ్గర ఆపేశాక మేమైతే అక్కడ నుండి నడుచుకొని రూమ్కి వెళ్ళిపోయాం. ఎందుకంటే నేను తీసుకున్న పీజీ వాకబుల్ డిస్టెన్స్లోనే ఉంది. సో నడుచుకొని అయితే రూమ్కి వెళ్ళిపోయాను. ఇక రూమ్కి అయితే వచ్చేసాం. రూమ్కి వచ్చి రిలాక్స్ అయ్యాక మళ్ళీ ఫ్రెష్ అయ్యి డిమార్ట్కి అయితే వెళ్ళాల్సి ఉండే. ఎందుకంటే కొన్ని స్టఫ్ అయితే లేదు నా దగ్గర. పీజీ షిఫ్ట్ అవ్వగానే కొంచెం కావాల్సిన స్టఫ్ అయితే నాకు అక్కడ లేదు. లైక్ నేను రోజు మళ్ళీ ఆఫీస్కి తీసుకెళ్ళడానికి క్యారీ బాక్స్ కానీ ఇలాంటి తినడానికి ప్లేట్స్ ఇవేమీ లేవు. సో ఈ స్టఫ్ అంతా తీసుకోవడానికి అయితే నేను మళ్ళీ డిమార్ట్కి వెళ్ళాల్సి ఉండే. సో డిమార్ట్కి వెళ్ళి నా షాపింగ్ అంతా కంప్లీట్ చేసుకొని నాకు కావాల్సిన స్టఫ్ అంతా తీసుకొని మళ్ళీ రిటర్న్ వచ్చేసాను. దిస్ ఈజ్ ఫర్ టుడే గైస్. Bye. Please subscribe to my channel and support me.